నా కోసం ఏం తెచ్చినావు మరి? ఏం తెచ్చినావు? నేను ఎట్లా గెట్ చేస్తా, నేను ఎట్లా చెప్తా నీకు. అదిగో ఈతకల్లు తెచ్చింది చూసిరా ఫ్రెండ్స్. ఈతకల్లు ఆరోగ్యానికి మంచిది. మమత అయితే ఈతకల్లు తెచ్చింది ఆరోగ్యానికి. ఈతకల్లు చాలా మంచిది. ఇంకోటి ఏంటంటే మేరాలు ఉన్న వాళ్ళకి ఇట్లా చాలా మంచిది. ఇది ఈతకల్లు అయినప్పుడు మాత్రం ఖచ్చితంగా మాత్రం ఈతకల్లు తాగేవాళ్ళు అంటే కొందరికి ఇష్టపడ కొందరికి ఇష్టం ఉండదు, కానీ ఇష్టం చేసుకొని తాగాలి. ఇది చాలా బాగుంటుంది. ఓకేనా మరి తాగుదామా? తాగుదాం. మమత నేను ఒక్కదాన్ని ఎట్లా తాగుతా మమత, నువ్వు కూడా తాగాలి కదా. ఏమో అక్క ఎట్లుంటుందో ఏమో. ఏం కాదు తాగి చూడు ఒకసారి, ఏం కాదు తాగు. ఆరోగ్యానికి మంచిది ఈతకల్లు. ఇగో నేనైతే ఈతకల్లు తాగుతున్నా ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, అక్కకి తెస్తే నాకు కూడా వస్తుంది. తాగాలి. ఇష్టమైన పదార్థం అయినా ఇద్దరం తాగాలి.